హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లెన్ కంప్యూటర్ తెలుగు ఛానల్. అందరికీ నమస్కారం. నా పేరు మోహన్. అనుస్క్రిప్ట్ తెలుగు టైపింగ్ ట్యూటోరియల్లో ఈరోజు మీరు చూడబోతున్న లెటర్స్ ఏంటంటే, ఇక్కడ చూడండి. మనం లాస్ట్ క్లాస్లో ఆ నుండి అహా వరకు లెటర్స్ ఎలా ప్రాక్టీస్ చేయాలో చూపించాను. అట్ ది సేమ్ టైం అనుస్క్రిప్ట్ మేనేజర్ని ఎలా ఓపెన్ చేయాలి అండ్ లెటర్స్ ఎలా టైప్ చేయాలి, కీబోర్డ్, యాపిల్ కీబోర్డ్ గురించి లేఅవుట్ అంతా కూడా ఎక్స్ప్లెయిన్ చేశాను. ఇక్కడ కనబడుతున్న రిమైనింగ్ మొత్తం ఆల్ఫాబెట్స్ ఎలా టైప్ చేయాలో ఈరోజు ఈ వీడియోలో మీరు తెలుసుకోబోతున్నారు. సో చివరి వరకు చూసి నేర్చుకోండి ఫ్రెండ్స్. టాపిక్లోకి వెళ్ళే ముందు ఇంతవరకు ఛానల్ని సబ్స్క్రైబ్ చేయకపోయి ఉంటే వెంటనే సబ్స్క్రైబ్ బటన్ పైన క్లిక్ చేసి బెల్ ఐకాన్ పైన క్లిక్ చేసి నోటిఫికేషన్స్ని ఆన్ చేసుకోండి. ఇలా చేయడం వల్ల నేను పెట్టే లేటెస్ట్ వీడియోస్ నోటిఫికేషన్స్ని మీరు వెంటనే పొందగలుగుతారు. అండ్ విషయానికి వస్తే ముందుగా ఈ కా నుండి బండిరా వరకు అక్షరాలు మనం యాపిల్ కీబోర్డ్లో ఎక్కడెక్కడ ఏవేవి ఉంటాయనేది మనం ప్రాక్టికల్గా చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ మీరు ఇక్కడ ఎంఎస్ వర్డ్ ఓపెన్ చేసి అండ్ అలాగే అనుస్క్రిప్ట్ మేనేజర్ ఓపెన్ చేసి తెలుగు లాంగ్వేజ్ సెలెక్ట్ చేసి యాపిల్ కీబోర్డ్ సెలెక్ట్ చేసి ఓకే బటన్ పైన క్లిక్ చేయండి. దాని తర్వాత ఇక్కడ ఎంఎస్ వర్డ్లో తెలుగు ఫాంట్ని సెలెక్ట్ చేయండి. సో చెక్ చేయడం కోసం క్యూ ప్రెస్ చేస్తున్నాను. చూడండి, ఆ వచ్చింది కదా, అంటే తెలుగు యాక్టివ్లో ఉంది అని అర్థం. మనం ఇప్పుడు మన లెటర్స్లో రిమైనింగ్ లెటర్స్లో కా నుండి మనం మొదలు పెట్టాలి. కా ప్రాక్టీస్ చేయాలి అంటే ఈ యాపిల్ కీబోర్డ్లో కా ఎక్కడ ఉందంటే చూడండి, జేలో ఉంది అనమాట కా. ఓకే, అలాగే ఒత్తు కా ఎక్కడ ఉంది, అదే జేలో ఉంది. అంటే ఒక డైరెక్ట్గా ప్రెస్ చేస్తే కా వస్తుంది అండ్ షిఫ్ట్ పట్టుకుని ప్రెస్ చేస్తే జే ఒత్తు కా వస్తుంది అనమాట. చూడండి, నేను డైరెక్ట్గా జే ప్రెస్ చేసినాను, కా వచ్చింది. అలాగే షిఫ్ట్ పట్టుకుని జే ప్రెస్ చేశాను, ఒత్తు కా వచ్చింది. గా రావటం కోసం ఎక్స్ అనమాట. సో నేను కీబోర్డ్లో ఎక్స్ ప్రెస్ చేశాను, గా వచ్చింది. అదే షిఫ్ట్ బటన్ పట్టుకుని ఎక్స్ ప్రెస్ చేస్తే ఒత్తుగా వచ్చింది. అది ఇన్య రావడానికి షిఫ్ట్ పట్టుకుని ఆర్ ప్రెస్ చేసినట్లయితే గా ఇన్య అని చెప్పేసి వచ్చింది. ఓకే, అలాగే ఇప్పుడు మనం డైరెక్ట్గా మనం ఈ లేఅవుట్ మీదకు వెళ్దాం. చూడండి, చా ఎక్కడ ఉంది అంటే ఇక్కడ ఎంలో చా ఉంది. అలాగే ఒత్తు చా రావడం కోసం షిఫ్ట్ పట్టుకుని ఎం ప్రెస్ చేయండి. జా ఎక్కడ ఉందో చూడండి, జా అనేది దగ్గరలో ఉంటుంది, స్లాష్లో ఉంది. అదే ఒత్తు జా రావాలి అంటే షిఫ్ట్ పట్టుకుని స్లాష్ ప్రెస్ చేయాలి. అలాగే ఇన్యా రావడం కోసం ఓకే షిఫ్ట్ పట్టుకుని టీ ప్రెస్ చేస్తే ఇన్యా అనేది వస్తుంది. నెక్స్ట్ టా ఎక్కడ ఉంది, జెడ్లో ఉంది. అదే షిఫ్ట్ పట్టుకుని జెడ్ ప్రెస్ చేస్తే ఒత్తు ఠా వస్తుంది. అండ్ అలాగే ఢా. సో ఇక్కడ సిలో డా ఉంది అండ్ షిఫ్ట్ పట్టుకుని వచ్చి ప్రెస్ చేస్తే ఒత్తు ఢా వస్తుంది. అనా షిఫ్ట్ పట్టుకుని ఎల్ ప్రెస్ చేస్తే అనా వస్తుంది అనమాట. ధా. ఓకే, చూడండి, తా ఎక్కడ ఉంది అంటే ఎస్లో ఉంది. నార్మల్గా ఎస్ ప్రెస్ చేస్తే తా వస్తుంది అండ్ షిఫ్ట్ పట్టుకుని ఎస్ ప్రెస్ చేస్తే ఒత్తు ధా వస్తుంది. ఓకే, నెక్స్ట్ దా. ఓకే, డీలో దా ఉంది, మళ్ళీ షిఫ్ట్ పట్టుకుని డి ప్రెస్ చేస్తే ఒత్తు ధా వస్తుంది. నెక్స్ట్ నా ఎక్కడ ఉంది అంటే చూడండి, రైట్ సైడ్ ఇక్కడ సింగిల్ కొటేషన్లో నా ఉందన్నమాట. అంటే నార్మల్గా సింగిల్ కొటేషన్ ఈ బటన్ ప్రెస్ చేస్తే నా వస్తుంది. ఇకపోతే పా చూడండి, పక్కన ఉంది పా. నార్మల్గా సెమీకోలన్ ప్రెస్ చేస్తే డైరెక్ట్గా పా వస్తుంది. షిఫ్ట్ పట్టుకుని ప్రెస్ చేస్తే ఒత్తు పా వస్తుంది. ఇకపోతే బా అనేది ఇక్కడ బీలో ఉంది, వీలో ఉంది. నార్మల్గా వి ప్రెస్ చేస్తే బా వస్తుంది. షిఫ్ట్ పట్టుకుని వి ప్రెస్ చేస్తే ఒత్తు బా వస్తుంది. ఇకపోతే బి ప్రెస్ చేస్తే మా వస్తుంది. షిఫ్ట్ పట్టుకుని బి ప్రెస్ చేస్తే హా వస్తుంది. నెక్స్ట్ యా అక్కడ ఉంది అంటే చూడండి, ఎన్లో యా ఉంది. షిఫ్ట్ మామూలుగా ఎన్ ప్రెస్ చేస్తే యా వస్తుంది. నెక్స్ట్ రా ఎక్కడ ఉందంటే కేలో రా ఉంది. డైరెక్ట్గా కే ప్రెస్ చేస్తే రా వస్తుంది. అలాగే లా ఎక్కడ ఉంది అంటే చూడండి, ఏలో ఉంది. డైరెక్ట్గా ఏ ప్రెస్ చేస్తే లా వస్తుంది. అలా కావాలి అంటే షిఫ్ట్ పట్టుకుని ఏ ప్రెస్ చేస్తే అలా వస్తుంది అనమాట. నెక్స్ట్ వచ్చేసి షా కత్తిరి షా ఎఫ్లో ఉంది కాబట్టి షిఫ్ట్ పట్టుకుని ఎఫ్ ప్రెస్ చేస్తే కత్తిరి షా వస్తుంది. అండ్ షిఫ్ట్ పట్టుకుని సా ప్రెస్ చేస్తే షా వస్తుంది. అండ్ అలాగే సా చూడండి, సా ఇంకో షా, రెండు షాలు కూడా ఈ సింగిల్ కొటేషన్లో బటన్లో ఉంది. ఇకపోతే హా ఎక్కడ ఉంది అంటే బీలో ఉంది. షిఫ్ట్ పట్టుకుని బి ప్రెస్ చేస్తే హా వస్తుంది. చివరగా ఇక్కడ బండిరా ఎక్కడ ఉంది చూడండి, బండిరా కేలో ఉందన్నమాట. షిఫ్ట్ పట్టుకొని కే ప్రెస్ చేస్తే డైరెక్ట్గా మీకు ఇక్కడ బండిరా సింబల్ వస్తుంది. ఇది ఫ్రెండ్స్
మొత్తం ఇప్పటివరకు మీరు తెలుగు ఆల్ఫాబెట్స్ అంతా కూడా ఈ యాపిల్ కీబోర్డ్ సహాయంతో ఎలా టైప్ చేయాలో మీకు చూపించాను. ఈ విధంగా ప్రాక్టీస్ చేయండి. ప్రాక్టీస్ చేసిన తర్వాత ఇంతవరకు మీరు ఏం నేర్చుకున్నారు అండ్ మీ యొక్క అభిప్రాయాన్ని కామెంట్స్లో తెలియజేయండి. మళ్ళీ నెక్స్ట్ పార్ట్లో మళ్ళీ మీ మీట్ అవుతాను ఫ్రెండ్స్. అంతవరకు సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ. నమస్తే.